아티틀라노 과테말라에 있는 호수 면적 127.7km2 해발고도 1562m 둘레 120km 깊이 320m 길이 19km 너비 9.6km 수도 과테말라 서쪽 80km 지점 화산성의 중앙고원에 있는 호수이다 아티틀란 화산을 비롯한 아름다운 화산군에 둘러싸여 있으며 후반에는 고기잡이와 사냥을 하는 인디언 마을이 있다 보랏빛 고원과 지푸른 호면이 조화를 이루어 아름다운 경관을 보여준다 구성 나그네 구석구석 여행 낭독 글 읽어주는 고지혜 들어주셔서 고맙습니다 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 감사합니다.